โอเคมิสเซมยาอารมณ์เบมิงลาบาหนูอู้ตินเนียกันนามาจิจูได้บาร์เลยมิสเซโรนี่เนี่ยหนูอู้ตินเนียกูเซนซามาเปียจิจูนายันตัวสุขไรลีมยาอินอู้ซงลูกทับปีจาบาลูตองสุจิมาเลยขมยาโอเคกูตินเซปีเมะจังยากาโดมันนามูจาวปีเดียงาอู้กับปีกันยามูจิกูกะสุสเวมันนามูกะเทศินเอมาซาดุยบาบีเดหนูอู้มามูမင်္ဂလာပါရှင်အခုအကြောင်းအရာနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်ကြောင်းဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါအောင်ရှင်အမှန်တရားဖြစ်တယ်ပေါ့နော်သူဆွဆွဲပြီးပြောရချင်းအမှန်တရားဖြစ်လို့ရှိရင်သက်တည်ထောက်ထားနဲ့ချပြနော်မင်းကပြည်သူလူထုရဲ့အလူငွေကိုအလွဲတုံးစားလောက်တာကားတွေနဲ့စည်းဝဲတာနော်အခန်းတွေငားတာနော်ပြည်သူလူထုရဲ့ငွေကိုမတရားသုံးဖြုံးသုံးဆွဲတာခလပ်ထဲမှာလေအာနောက်ပြီးတော့ iPhone တွေဝဲတာစီးကြီးတဲ့ဘက်အိတ်တွေဝဲတာငါတို့တွေကပုံနဲ့ဗီဒီယိုနဲ့အသံနဲ့တကွနေ့အဖေချင်းချောင်းတဲ့အသံလည်းငါတို့တွေကသက်တည်ထောက်ထားနဲ့ဒေသချပြတယ်အဲကြောင့်ငါကိုနေဆွဆွဲတဲ့အချိန်မှာနေနေပစပါနေစကားနဲ့ပဲနေမပြောနဲ့နော်ငါတို့တွေကသက်တည်ထောက်ထားချပြတဲ့အချိန်မှာဗီဒီယိုနဲ့အသံနဲ့သက်တည်ထောက်ထားနဲ့ငါတို့တွေကဒေသချပြတယ်နေကနေပစပါနေပစပေါင်းနဲ့နေအသံပဲနေမချပြနဲ့နော်โอเคဆက်ပြီးတော့နားထောင်တော့ပြုတော့နော်အဲမဟုတ်ပါဘူးခင်ဗျာပေါ့နော်ဒီကိစ္စဟာအားလုံးလဲတိကျပြီးတဲ့ကိစ္စတခုလည်းဖြစ်တယ်ဒါပေမဲ့တချို့အရာတွေကိုမသိသေးတဲ့လူတွေကိုကျွန်တော်လာပြီးတော့ပြောပြမှာပေါ့နော်ပြီးခဲ့တဲ့အတော်အတွင်းကပေါ့နော်ပြီးခဲ့တဲ့အတော်အတွင်းကဘူအဲစေဝါဘူအဲစေဝါကိုဝိုင်းဖမ်းကြတယ်ပေါ့နော် BGA တွေဝိုင်းဖမ်းကြလို့ဘူအဲစေဝါထွက်ပြေးရတာဒါအားလုံးဒီတဲ့င်းကိုကြားမယ်လို့ကျွန်တော်ထင်တယ်အဲ့ဒီအဖြစ်ဟုတ်တယ်ဘူအဲစေဝါကိုဝိုင်းဖမ်းကြတယ်ဘူအဲစေဝါ PDF ကိုကလုံးဝိုင်းပြီးတော့နော်ဟိုအဖွဲတွေပေါ့ဖီအကရင်လောက်ကောင်တွေအဖွဲတွေပေါင်းပြီးတော့ဝိုင်းဖန်ကြတယ်ဝိုင်းပြီးတော့ပြေးကြတယ်နော်ခပီဒီအေတွေပြေးရတဲ့အချိန်မှာနော်ဖီဒီအေတွေပြေးရတဲ့အချိန်နော်ပြေးရတဲ့အချိန်နော်ဘယ်လိုမျိုးရန်သူကိုသူတို့ဘက်ကဟိုရန်သူကိုသူတို့ဖန်ထားတာဘယ်လိုမျိုးစီးမလဲဟုတ်လားပြီတို့နားထောင်နော်ဒီလူလိန်ကောင်ပြောတဲ့စကားနော်တစ်ဖြစ်တော့ငါဘူအဲစီဝါတပည့်တွေကိုလည်း BGF ဖန်သွားတယ်ပေါ့နော်ငါရောက်ငါရောက်မကဘူးလူတွေကိုလည်းငါရောက်မကဘူးနော်ဘူအဲစီဝါဖမ်းမိထားပါတော့အပြန်အလှန်အာငါလူကိုငါ့ကိုပြန်ပေးနင့်လူလည်းငါပြန်ပေးမယ်လူအပြန်အလှန်ပြည်သူတို့အပြန်အလှန်တဲ့ဘူအဲစီဝါတို့ပြေးရတယ် PDF တွေကပြေးရတယ်သူများတွေအဝမ်းခံတည်ရတယ်စမပဲဘယ်လိုမျိုး BGA ကိုသူများဖမ်းလို့အချိန်စီးမလဲမအေးလို့ရဲ့ဟမ်အဲ့ဒါကိုနင်ပြောတဲ့အချိန်မှာနင်သက်တည်တောက်တာနဲ့ချပြနော်အပြန်အလှန်ငါရည်ရည်ချင်းတယ်ဘွဲစီဘွဲစီဝါပြေးရမှာအသေးအတန်မသေးတာနည်းနည်းပဲမအေးလို့ကပြောတဲ့ဘွဲစီဝါတို့ဘက်က BGF ကိုဖမ်းထားတာရှိတယ်တဲ့ကြည်စံ။ဘာဒီကိုသူရတန်အရင်နားထောင်လိုက်။နောက်ပြီးတော့သူပြောတဲ့အရာတွေအားလုံးသူသက်တင်နဲ့ပြန်တော့ချပြရမယ်။တဲမှာပေါ့နော်။အာသူတို့ဖမ်းမိထားတဲ့လူတွေကိုလူလဲမဲ့ကိစ္စမှာလဲတော့မလဲရတယ်ကိုသူတို့ညှိနှိုင်းနေတုံးပဲရှိနေတယ်။မူမူကလိုင်းပေါ်တက်ပြီးတော့ခွေးချစ်သူပါဆိုပြီးတော့ BGL ကိုတက်ဆဲတယ်စပါနဲ့ပုတ်မဲ့ပါပြစ်တညာပြစ်တဲ့တက်ဆဲလိုက်တဲ့ခါကျတော့အေးတက်ဆဲတဲ့အခါဗီဒီယိုဘယ်ရက်ဘယ်နေ့ဘယ်အချိန်ဘယ်အခါဘယ်လလဲအဲ့ဒီဗီဒီယိုကိုအဲ့ဒီတက်တေထောက်ထားကိုနော်နေပြန်စာပြည်သူကိုချပြโอเคဆက်ပြီးတော့နားထောင်မယ်ပြည်တို့ဒီမအေးလို့ကဘယ်လိုမျိုးဘယ်လိုမျိုးဆက်လိမ်လဲဆိုတာနားထောင်နော်အဲ့ဒီဖမ်းမိထားတဲ့ PDF တွေကိုဗီဒီယိုခေါ်ပြီးတော့ဒီကောင်မကိုဗီဒီယိုခေါ်ပြီးတော့ဒီကောင်မအသိဆုံးမသူโอเคဗီဒီယိုခေါ်တဲ့နေ့အချိန်အခါနော်ဗီဒီယိုခေါ်တဲ့နေ့ကဘာနေ့လဲဘယ်ရက်ဘယ်လလဲအချိန်အခါတိကျတည်သူကနေပြန်ပြီးတော့ချပြနော်နေပြောတဲ့အမှန်တရားနော်နေပြောတဲ့စကားနော်နေငါမဆွဆွဲရဘူးပေါ့နော်โอเคဗီဒီယိုခေါ်တာဒီကောင်မကိုဗီဒီယိုခေါ်ပြီးတော့ငါရောက်လုံးကိုလက်ဘင်းလီးပြီးတက်လိုက်တာငါရလုံးလက်ပင်လီတက်လိုက်တာတက်တည်ထောက်ထားနဲ့ချပြဗီဒီယိုတွေအတန်တွေအလုံးနောက်တော့အချိန်ခါအဲ့ဒီငါရလုံးကအသက်ပြခံရတဲ့ PDF ငါရလုံးကနာမည်ဘလို့လဲအသက်ဘလောက်လဲโอเคခေါလုံးချပြနော်တက်တည်ထောက်ထားနဲ့ချပြနော်လက်ပင်လီတဲ့သူကဘယ်သူလဲနစ်စီမာဒီတည်င်းကိုပြောတဲ့လူကငါစိုက်တင်နစ်စီမာဒီတည်င်းကိုပြောတဲ့လူကဘယ်သူလဲမဟုတ်လို့ဆိုလဲနေရဟိုဘာလဲဟိုစက်ွက်နေအဲ့ဒီ PDF ငါရောက်ဟိုအဖမ်းခံရတဲ့မျိုးနေလောက်တာလေပြည်သူရဲ့ငွေနေပြန်တော့အလွဲသုံးစားတာပြန်တော့အလူခံတာလေနေဒီမျိုးပဲလောက်တာနော်ဒါလည်းဒီလိုမျိုးပဲနော်အဲ့ဒါနေရင်လည်းစောက်ပြောတယ်နော်နေတောင်းယူရမယ်နော်နေပြတဲ့စကားလုံးတွေအားလုံးနော်
นี่เจ้าได้เกยินบุรีอาพงกวยาได้ดิเจ้าตานะโอเคโอเคเซ็ตเซ็ตไปดูน้าทองไปดูตุยสกาตุลเลยนะสกาไปยินน้าทองเนาะดีกว่ามาจ้าพีดีเอฟดีสี่ยาละไอ้ที่ตัดเนี่ยมาเป้าจ้าบุปนะอัฐกาลูจีปนะผู้เกยินบุรีอาไปปีเดดีกว่าโอเคอัฐกาลูจีเกยินบุรีอาไปปีเดอัฐกาลูจีเกยินบุอานามเอ็บลูเลน้องโบเอสซีวาล่ะโบซาลงล่ะโบเช่าเนดามยาล่ะโบดาบองล่ะโบโจเต้ล่ะน้องอาลองน้องนี่พอน้องไอ้ดิโบกันยืนอาลองงาเซตไปไหมน้องนี่เบกาบาเตติเท่าทามะนี่ชาบยาลุไม่ยาลุสิโบกันยืนเรียกตีดูย้อนงาย้อนนี่อุตยาเตรียมน้องสวยไหมโอเคตีตัวได้พี่เลี้ยงงาย้อนเป็นเปล่าเลยน้าแม่บลูคอเลยเบย์เบนี่เบย์ชิงคาเลยเลเบนลิงก์สิมาพองเซบีดอวิดีโอโคควาบีดอพีดีเอเลเบนก็ลีตาเลยด่าเบอเชนเบอคาเลยนี่ตัดเตะเท่าท่าเชนคาเนาะนี่ชาปยาเนาะวิดีโอเรียแตนด์ด้วยอารมณ์เนาะเชนคาสกรีนช็อตนี่ย้ายตีดูนี่ชาปยานี่มาซีโรสิเนี่ยลูเลยลูโกมาเตียสุสวดเลยงานย่อเกย์โบด้วยย่อเนาะโบเอสเซวาเบก้าพีดีเอเดียนี่กูก็ลองเตียสวยมาโบเกย์ด้วยอารมณ์โอเคเนาะออกมาดีกว่ามาเล่ายากกูไปปีเดดีกี่ซาฮะปะดูมามาติวไอ้ดาโบกินยี่เด็กกูไต่ขาซาบีเนาะดีกองมาเย็นเล่าอยากกูไปปีเดียสุดาตัวตัวเปียวเชนากะกินยี่โบด้วยอาลองบ้านเนาะกินยี่โบด้วยอาลองกะมาเนี่ยลูเดียวเนี่ยลูเดียวกูกากรวยไปเดแต่เด็กกูไปปีเดดีกินยี่โบด้วยเปียวไรลูกเสียมาโมเนี่ยจูเบลลูซาตามาพี่ดาบ่เนาะมาโมกะพี่เด็กกูงานยาวดาวตาดาวมากูเจนได้กินยี่โบด้วยแล้วดีเจตนาเอาไปปุ๊บดีกินยี่โบด้วยแล้วโหลูซาตามาพี่ตัวเด่นเนาะไอ้เจ้าตูเปียวได้อะไรตูแบกอ่ะแต่ติดเท่าท่าวิดีโอพายเชิงคามาซีโรสิ่งตูเปียวเราชาเดลเมลสิ่งดีกองก็น้องอาลองเตียสวยอ่ะแม่มีเพียงก็ลุยออนไลน์พอลุยปีตุลีอาลองตูเตียเพียงเราสวยไปบ้าโอเคเนาะจะน้องเปียวเราตูสวยสวยเปียวเราเมาเนาะแต่แม่เตียพี่เอ้นี่มันสวยสวยโรสิ่งแม่เตียที่โรสิ่งนี่แต่ติดเท่าท่าในชาเปียงั้นสีมาพงเซเดนเน่งั้นสีมาบีจีเอ็กพงเซบิดอพีดีเอเลเบนกูงั้นสีมาเบ้โอเลเบนลีตาเลยด่าลีวิดีโอพายเตียแต่ติดเท่าท่างั้นสีมาพงเซได้กาวเนาะเลบินลีได้กาวเนาะพี่เด็กงานยาวกว่าเลบินลีได้กาวเนาะเบอเชนเบอคาเลเบนนี่เลยซันเดย์ละมันเดย์ละคนละลาไปละเช้าลาไปละเลลาไปละอากาลองแต่ติดเท่าท่าในชาปยาเนาะเส้นหน้าทองพี่ดูน้องพี่เราโบกินยินด้วยลองดีเจตนาอุปยาดะเนาะเบโบเลลุนนามเอคอเนาะคู่งาตาวสีได้โบกินยินด้วยลองกูเนาะมีที่มาสีได้พี่เดียกางส่งดิบูกินยี่ดิอารมณ์มันน้องกินยี่ดิเนี่ยมาน้องดีกางเปียวได้สกาตุเปียวได้อแมนเดียน้องตุเบกก็แต่ติดเท่าทำสิบุสุยตุกูที่ที่ยาวเนี่ยเย่อยู่บ่าแต่ยาสวยเป๋บ่าชิ่งเจ้าดีเลยเขมียน้องแท้ไอ้ดีนี่ตรงอ่ะดีกางมาดับยันบารามาตัดเปียวบุสุโลชิ่งอุบะพีจีเอเดียวต้องมาเซบุสุโลชิ่งพามีทาร์พีดีเอฟงายาวกูพีจีเอไปเช่าเลลี่มาไม่好เอ้เลลี่ได้พีจีเอก็เชิงครับเปียเปเนาะตุเบกงาสีมาพงเซลาลุสิอะเชิงคาซียาเมแต่ติดเท่าทาซียาเมตรัวงาสีมาวิดีโอโคคอเดเบนเนมันนี่แหละตรุเลลีเดจิมาเบนเนมันนี่แหละลูกงาละติจินเนเนาะเบอะเคาท์เนเซตวยลาเดลูกอะคุนี่เปียวนี่เปียวมางาจาเดงาตะคามาไม่ติวพีดีเองงายอกงาจ้องพีดีเองงายอกพังบะแลอะฟะแคนดางาตะคามาไม่ติลูกงาสีมาแลบะดูมาพงเมเซลูกเนาะนี่เบมาแต่ติเท่าทาซีเดนี่งาโอมะสุสวยยาบุซุยนี่แต่ติบะแลนี่แม่มาอแมนนี่ပြောတယ်နေပြောတာအမှန်တရားเนาะနေတက်တေထောက်ထားနေချပြပြပါချစ်ကိုเนาะနေရပြည်သူလူတွေ့ရပတ်စံကိုဘယ်လိုမျိုးလိန်စားညာစားခိုးစားအလွဲတုံးစားလေးဘာငွေပဲနဲ့တန်းပါသွားပြီလဲဆိုတာငါတက်တေထောက်ထားနေချပြတဲ့ဗီဒီယိုနဲ့တကွအတန်နဲ့တကွပုံနဲ့တကွအကောင်လုံးချပြတယ်โอเคเนาะနေဘက်ကပြန်ပြီးတော့တက်တေထောက်ထားနေချပြပါเนาะငါပဲဖြစ်ဘူးမဆိုနေပြောတဲ့အမှန်တရားဖြစ်တယ်မဆွတ်ဆွဲရဘူးဆိုရင်ဘာသူမဆိုနေတက်တေထောက်ထားနေချပြအချိန်ခံနေချပြဗီဒီယိုနဲ့ချပြအပန်ဖိုင်နဲ့ချပြအားလုံးပဲโอเคเนาะငါတို့ဘက်ကမစည်းလို့เนาะဘသူမှငါစီမှာဖုံးမဆက်လာဘူးအဲ့ဒီဆွေကောက်ကိုတိုက်ပွဲထဲမှာငါဘိုးအဲ့စီဝါနဲ့စကားပြောတယ်ဘိုးအဲ့စီဝါပြေးဖို့လို့အောင်ငါတို့ကစူးစမ်းတယ်နောက်ပြီးအဖန်ခံတဲ့ PDF စရောက်เนาะဘိုးအဲ့စီဝါ PDF ကအဲ့ဒီတော်ထဲမှာသူတို့ထွက်လာတဲ့အချိန်မှာနောက်ဖန်ခံတဲ့ PDF စရောက်ငါပက်ဆန်ကမန်ကနန်နဲ့စာပြီးတော့သူတို့ကဲထုတ်တယ်ထိုင်ပလေထိုင်ရဲလက်ထဲမှာစရောက်ကပန်းငွေ၄သိန်းကပေးရတယ်တယောက်၅000အဲ့ဒါပဲเนาะကြံတဲ့နေပြောတာပါလဲငါစီမှာဖုံးဆက်လာတော့ PDF လေဘင်လီတာခံတဲ့ငါမောင်ချစ်သူဗာလဲဆဲလို့นี่สอบปอดิมาပြောเนี่ยนี่ตัดติถอดตาซิโลซิงนี่ง้าโหมะสุสวยอยากวุซิงตัดติถอดนานะชาปะโอเคเนาะอะฉัยคาปะง้าสิมาพองเสร็จละได้ลูเนาะเลเวลลีเนี่ยอะฉัยคาเนปะชาปะเนาะมะชาปะโลซิงนี่โออาลองเตียซวยมาเนาะกะยีนโบเดียวง้าเดียวตีดูเดียวเนาะนี่ล้อมว่านี่โลไม่อยากเนาะ
โอเคดาร้อนเอาทุกคนเอาปีดูเนาะชิคกี้พายจะได้ดีต้องยาวกันลุยยาวมาเด้เนาะปีดูเรื่องกูมาหมูอัดตัวกันได้จะไหมดีต้องยาวกันปีดูเรื่องเจสุสินบ้างปีดูเรื่องฮีโร่ตัวเรื่องกันบ้างดีต้องยาวกันมาหมูสีมาแต่เดมปูลาลุสินดีชิคกี้พายปีดูเรื่องเป็นสังกูบ้างเวทีป้ามีอาสากูอัลเวตองซาดางานรู้เรื่องมาตีบุเนาะปีดูเรื่องมาตีบุปีดูอัดดีกันสีมาเสบิโรลุไหมปีดูเรื่องวยามเนี่ยเดมมายาวบุเนาะตีลูเรียชิโกยันลูยากาตุลองว่าตีแข่งไปแล้วจิโร่มันไหนดอลุชิโกมีโอชาตันชิโกต้องเพียงตันตุลแข่งซาเลยดิโรตุลปีดูโกตนาเลยเนาะตุลปีดูโกตนาเลยไอ้เจ้าตุลปูลาไปแล้วตัดติดเท่าทารีอาลีจาบีมามัวชาพยาสินเนี่ยดิโรตุลเรียเจ้าเลยชิโกยันเปียตุลเชิงเท่าทารีชิโกยันเปียตุลเปียทารีสุดาตุลยันตุลยันตายวิดีโอกับเพียงไรลูซี่ตัวบาร์ดิพี่ตามเลยตัวเพย์มีดตัวมีดาสุดบาร์ดิพี่ตามเลยสุดชิโกยะเปียแต่อามาชาพยาไรบินอ่ะตัวก็ชิโกยะเปียน็อตคลีดีกว่าบริมิวเชนจ้าเลยสุดาตัวบีจีเอเนี่ยเซตตัวซีเดย์น้อแล้วดิมเอลว่าเปียเลยดิชิโกะเปียเลยเด็ดตัวมีอาการตัวเพย์บีจีเอโลตัวมีสุดสุดเลยคลีดีอ่ะมาเปียเลยตัวเพย์โกได้ไหมตัวเปียเลยตัวบีจีเอเนี่ยเซตตัวซีเดย์ตัวยาตายอาจารย์กูพอลูซี่ตัวมีอาเพย์มีตัวมีมิวเล่ไหมตัวมีดาสุดตัวเล่ไหมไอ้ตัวมีบ้านอ่ะตัวยาตายเลยอามาเลยชาพยาไรดีมาโมดูว่าเต้เต้าท่าชาพยาได้ใช่ไหมน้อไปรู้แบบไหนกูยังสกันได้ไปกูชาพยาดามาบุน้อวิดีโออัตแอนพายปงเต้เต้าท่าอาลงบะอาลงกะอามาดูว่าชาพยาเลยน้อน้อไปดูตุสูไรได้ไอ้ดีบัลเล่ซีเช่าไอ้ดีซีเช่าเลยทีเดียวยูยูแต่มันลุสุยน้อเวต้าได้ใช่ไหมซีเล่หรือยูเวต้าลุสุยแต่ไรสุยบ้างเวงานอย่างน้อไปดูน้อชิโก้ต้าตุลุมยูตัดเทจีรีต้าด่ะไอ้ดีซีเช่าไปดูแต่เนี่ยแต่เนี่ยโหแต่มันลุเดียวยูยูต้าลุสุยน้อบ้างเวงน่ะทองจอต้องทองกงเลยเนาะดีกว่าเฝ้าดาตัดเทเนาะแบรนด์ซีเดซีชอบไปตัวเวล่ะซีชอบสุดาซีต่อเนี่ยซีชอบดีซีเดน้องเราไอ้ยันซีจีเดซีดีซีเดตัวแบรนด์สุดาโหซีจีเดซีชอบตัวเวล่ะสุดาบ่เนาะดีกว่าเนาะจะต้องเจ้าไหนไปดูมาโมอาโหดีมาโมรูปเตรียมดอกสุไลเดอเชมาตุอารมณ์ต้องใส่ได้ปีดูงูดิอารมณ์เราบ้างเวลีเต้นจ่องงานเต้นเราสิเมแต่ลีเต้นจ่อแล้วไปท่าเนาะตูเปียวเลยตู้ยันยี่มาเลยงวยดีปาร์เดสวยดีปาร์เดไอ้ดีกาผิวยังบ้างเวงคนเต็งตู้เวด่ะเนาะตู้เบก้าบัตเตอร์ติดซีโร่เลยตู้ยี่มาเลยสวยเป็นจ้าตาปาร์เลยตู้ดอกเป็นสันเปล่าปาร์เลยตู้ซีนเสียชาพยาลุเย่ละตู้เพียบไปดีใบสลีดีตู้ชาพยาลุเย่ละเนาะดีจังกูมั่งว่าไล่รุ่นได้สิมาจะสาจีเปียวลุยามะเนาะคู่อัดตู้เก่าเนาะมั่งเปียวชนะรอดีคลีต้องยาวกับตู้เย่ก้ามางานด้วยเจสุสินบ้างเนาะตัวด่าดีแต่เด็กกูมาโพลุสินดีไม่เอลัวเสบิโรปิดลุทุยอัลลุงเวกูอัลเวตองซามะชิโกยะแบงเนาะชิโกยะลูกันแบงจิโร่แต่ละส่วนชอบตองงาตองเบอัลลุงเววินดามาฮับบุเนาะตู้เย่แบงเนี่ยมาแต่ละปิดลุทุยงเววินดาบังเวแฟนเนี่ยชิบิโรเวินดาเนาะแต่เราดีกว่าดีชิโกะเลยตู้เย่วงแทนเนี่ยตู้เซนเซียลูกแม่ตู้ก็มาเปย์ลูกบุตู้มาใจบุเซนเซียแต่เตะลูกเป็นแม่วงแทนเนี่ยสิเดตู้ก็มาเปย์ลูกแทนบุน้าพี่เสือตัวรวยต้องซานลูกเดลี่เนาะน้าพี่เราตุ๊กเจ้าเลยเนี่ยเราดีกว่ามาเลียเด้ตู้สิมาพงเซบิโรตอมแมนเด้ตู้เลยเนี่ยพี่รู้มาโมรุเตติเท่าทาสิเด้ตู้ดีกว่ามาเลยสิมาพงเซบิโรอาคามยาจีเด้ตู้พี่เราได้สกัดลงในอารวาอามาอัตแตนตัวอินทาเด้ตู้ว่าติดต่อได้มาดีกว่ามาเลียอัตแตนกูเน้นเน้นไปตู้เต็มที่เด้เนาะมาโมรุสิมาโออันนี้ต้องเสร็จลิสต์แต่ไหนเราสิไหมเนาะที่กำลังเรียนตุสกับพี่รัฐไทยสกับอามารุอับพี่อันรับพี่อันพี่ไหมไลน์รู้ได้ใช่ไหมอามารุอับพี่อ๋อไหมเนาะเนี่ยเราชิคกูว่าตุพี่อะไรตุพี่อันเราเล่าสารุยาอ๋อที่กำลังเรียนกูตุว่าไลน์ประมาณสกับพี่พี่อ๋อแค่ไหนกำลังเรียนมาพี่อ๋อบุตุเล่าดาวเข้ามาเข้าดาวพี่ดูเนาะเอ็ดามาโมวิดีโอตุก้อนได้ไหมดีดูชาพี่อะไรเนาะที่คลิปต้องยาวกับสุเอะกังบ้างงานด้วยเจสุสินบ้างเนาะตัวกูยังคงอยู่เดียร์ลิซาเดดีอเมริกากูพอยเดดแต่ตัวกูปูลาพี่ราจาบีอามารัวเต็นชนาจาบีดามะคลิปเดียร์เจ้าลูกตู้ผิวเจ้าเดอะอะกูเลยเนาะตู้เจ้าเดบิโดตัวอะไรเราเชิงเจ้าเดดีมีอีลัวเนาะอะกูตู้หกคนนั้นว่าตัวอามาเจ้าพี่อะไรตัวบามาเต็มเท่าทำสิเนาะตัวบิซานเนี่ยแบบตัวพี่อะไรเนาะไอ้เจ้าชิคกูนี่พี่อะไรสกัดลงนี่อารมณ์ดีนี่นี่ตีไรเด้เนาะนี่พี่อะไรงาเจ้าปีเดียตีอะไรเนาะนี่เตะเท่าทันในชาพยามาชาพยาลุสิกินบุรียองงาเดียวปีดุเดียวมีตีอะไรเดียวนี่กูเนาะที่ที่ยองเนี่ยยี่อยู่แม่นี่กูเตียสวยไหมโอเคเนาะมีสกัดมีตังอยู่ท่าเนาะไม่รู้น้องพี่อะไรนี่พี่อะไรเนาะไอ้ดีกาผิวยองกูนี่เวลานี่พองยาเด้เนาะแต่ละงาเท่าเนาะนี่สีเสียชาพยาเนาะนี่สีเสียชาพยาเนาะโหไปดูปีดูรูเรียยาวแต่ก้าวไว้ได้ใช่ไหมไอพองรู้สิตรู้สิ่งสิเดเนาะแต่ละงานทองงานทองงานทองนี่ชาบยาไหมเนาะนี่เป็นการอยู่ตาเดมันเลยอะบุดินี่ดิญาดิญาดิญานี่ดีแท้เสกเวไหมชิคกูเนาะนี่ดีแท้เสกเวไหมดิญานี่เศร้าจีไรเนาะงานไลฟ์ดาราวิดีโอตัวเลยเนาะปีดูเรียดิญาไลฟ์ด้วยลาไปเราเจ็บไปบ้านเนาะดาราวิดีโอตัวเบโอเคเนาะ
ทีเนี้ยอันนี้จีเบตียาวไหมที่เก่าเลยโอ้โหตุ้ดตีเดี๋ยวตุ้ดเล่าสารุไม่ยาระบุตีตุ้ยยังไงตุ้ดเสพยาเล่นรู้ไม่ยาระบุเลยตัวอันนี้มีโหมาโมไล่สาวสู้สวยเดี๋ยวไล่สาวเปียวเดี๋ยวมาเข้ามาเนี่ยเดี๋ยวจะเกยิงบุเดี๋ยวที่เก่าโหที่ที่ยาวเนี่ยเยียอยู่บ้านเนาะตุ้ดเปียวได้แต่ตุ้ดเล่าว่าตั้งแต่เท่าท้าชาปยาลุไม่ยาระบุสิตุ้ดโหที่ที่ยาวเนี่ยเ